꾹 들어가서 뺏고 그러니까 나중에 바로 손 저리기 시작해요. 중에 후반에 그거를 일주일 3쇼씩 하니까 굉장히 걱정이 좀 많이 되죠. 너무 마음을 지금 아니요, 고민의 크기는 각자 다르다고 생각을 해요. 그러니까 없는 게 아니라 저 자체가 약간 너무 힘들다고 얘기를 잘 안 하는 것 같아요. 미리 그게 같은 사람 아니요. 제 스스로의 저의 머리는 힘들지 않다고 생각해요.